އައްސަލާމު ޢަލައިކުމް. ޓީވީ މުވާ މީޑިއާގެ މި ހުރިހާ ބެލުންތެރިންނަށް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ހަމަ އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ދެތިން ހަތަރު ޝުޢޫރެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. މި މާ ގިނަގިނައިން ބައްދަލު ނުކޮށްލެވުނު ނަމަވެސް ހަމަ ދޭތެރެ ދޭތެރެ މި އަޅުގަނޑަށް ވަގުތު ވާ މިންވަރަކުން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާފަ. އަޅުގަނޑުމެންގެ ގައުމުގަ މި ވަމުންދާ ކަންކަމާ ބެހޭ ގޮތުން ހަމަ ވާހަކަ ދައްކާލާ. މިހާރު އެންމެ ބޮޑަށް މި ވާހަކަ މި ދެކެވޭ އެއް މައުޟޫޢަކީ ހަމަ ޔަގީނުން ވެސް ރާއްޖޭގެ ތާރީޚުގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކު މި ގައުމުގެ ރައްޔިތުންނަށް ދެއްވި ތާރީޚީ ފުރުސަތެއް. އާދެ، ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމުގެ ސިލްސިލާ ބައްދަލުވުންތަކެއް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ގެންދަވަނީ ފައްޓަވައިގެން، މި ހާއްސަކޮށް މާލޭގެ ދާއިރާތަކުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މި ހަމަ ވަރަށް ފޯރީގަ، ރައްޔިތުން ވެސް ހަމަ ވަރަށް ފޯރީގަ މި ކުރިއަށް ގެންދަވާ ބައްދަލުވުންތަކެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެއާ އެކުއެކީގަ އެތަނަށް ވަޑައިގަންނަވާ އެކި ފިކުރުތަކުގެ ރައްޔިތުން ވެސް ފާހަގަކުރައްވާ ގޮތުގަ މިއީ އެ ރައްޔިތުންނަށް މި ހަޔާތުގަ ވެސް ލިބޭ ފަދަ ހަމަ ފުރަތަމަ ފުރުސަތުކަން ހަމަ ފާހަގަކުރެއްވި. މިކަމަށްޓަކާ އަޅުގަނޑު ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޙްތިރާމާއެކީގަ ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، އަޅުގަނޑު މިރޭ މިއަދު މި ދައްކާލަން މިއުޅޭ ވާހަކަޔަކީ މި ބައްދަލުވުންތަކުގެ ތެރެއިން ވެސް މާފަންނުގެ ރައްޔިތުންނާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭއްވެވި ބައްދަލު ކުރެއްވުމުގަ ވަރަށް މުހިއްމު ކަންކަމަށް އަލިއަޅުވާލެއްވި. މި އަލިއަޅުވާލެއްވި ކަންކަމުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއް ކަމެއްގެ ގޮތުގަ ހަމަ ގައިމުވެސް ދެން ވެދާނެ ކަންނޭނގެ އަޅުގަނޑުގެ ދާއިރާ ވެސް ވީމާ އެއްކޮށް. މި މާފަންނުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބޭއްވެވި ބައްދަލު ކުރެއްވުމުގަ ނޫސްވެރިޔަކު އެމަނިކުފާނާ ކުރިމަތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އެމަނިކުފާނު އަލިއަޅުވާލެއްވި، މި ނޫސްވެރިންކޮޅަކާ އެކީގަ އެމަނިކުފާނު ބޭއްވެވި ބައްދަލުވުމަށް. އެ ބައްދަލުވުމުގެ ތެރޭގަ މި އެމަނިކުފާނު ފާހަގަ ކުރެއްވި، މި ރައީސާ ސުވާލު އެ ރޭގަ ކުރެއްވި ނޫސްވެރިޔާ ނިސްބަތްވެ ވަޑައިގަންނަވާ މީޑިއާގެ އެޑިޓަރަކު މި އެ ބައްދަލުވުމުގަ ބައިވެރިވެ ވަޑައިގެންނެވި ކަމަށް. އަދި އެ މީޑިއާގެ އެޑިޓޯރިއަލް ޕޮލިސީ ބިނާވެފަ އޮންނަނީ ސަރުކާރާ އިދިކޮޅަށްކަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. އަދި އެއީ އެކަން ވެގެންވާނެ ގޮތް ނޫންކަމަށް، ނޫސްވެރިކަން ބިނާވާން ޖެހޭނީ ކޮން ގޮތަކަށްކަން އެކަން އޮންނަން ޖެހޭ އުސޫލު ރައީސުލްޖުމްހޫރިއްޔާ ގަބޫލު ކުރައްވާ ހަމަ ވަރަށް ރަނގަޅަށް މި ފާހަގަކޮށްދެއްވިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ވީޑިއޯއިން ތަންކޮޅެއް ހަމަ ހިއްސާކޮށްލާނަން. ދެން ނޫސްވެރިކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ އެހެން ދާއިރާތައްހެން ވަރަށް ޕްރޮފެޝަނަލީ ހިންގަން ޖެހޭނެ ދާއިރާއެއް. ޒިންމާދާރުކަމާއެކީ ކުރަން ޖެހޭނެ ކަމެއް. ތިމަންނަމެންގެ އެޑިޓޯރިއަލް ޕޮލިސީއަކީ ސަރުކާރާ ދެކޮޅު ޕޮލިސީއެކޭ ކިޔާފަ އިއުލާން ކުރީމަ އެހިސާބުން އޭގެ ޕްރޮފެޝަނަލިޒަމް އެ ގެއްލުނީ. މިހެން މި ދަންނަވަން ޖެހުނީ، އަޅުގަނޑާ އެކީގަ އެންމެ ފަހުން ނޫސްވެރިންގެ ތެރެއިން ބޭފުޅުންކޮޅެއް ވަޑައިގެން ރައީސް އޮފީހުގަ ބޭއްވި ބައްދަލުވުމެއްގަ ދެންމެގަ އަޅުގަނޑާ ސުވާލު ކުރެއްވި ނޫސްވެރިޔާގެ އެޑިޓަރ ނޫނީ އިސްވެރިޔާ ވިދާޅުވީ، ތިމަންނަމެންގެ ނޫހަކީ ސަރުކާރާ ދެކޮޅު އެޑިޓޯރިއަލް ޕޮލިސީއެއް އޮންނަ ނޫހެކޭ. އެހިސާބުން އޭގެ އަންބަޔަސްކަން ގެއްލުނީ. ވަކިއެތަކަށް ޖެހިފަ ވަނީ. އެހެން އެ ޕޮލިސީ ކަނޑައަޅައިގެން ކުރިއަށްދާއިރަކު ދެން ލެންސު އިންނާނީ އިދިކޮޅު ލެންސެއް. އެމެކޭ ނޫސްވެރިކަމެއް ނޫން. އެއީ ޕޮލިޓިކަލް އެކްޓިވިޒަމް. ތިމަންނަމެންގެ އެޑިޓޯރިއަލް ޕޮލިސީއަކީ ސަރުކާރާ ދެކޮޅު ޕޮލިސީއެކޭ ރަސްމީކޮށް މީޓިންގަ ވިދާޅުވި. އެހެން އެހިސާބުން އެއޮތީ ކަނޑައެޅިފަ ވަކިއެތަކަށް ޖެހިފަ. އެހެން ނޫސްވެރިކަމެއް ނޫން. ނޫސްވެރިކަމަކީ ފެކްޓް ބޭސް އެއްޗެއް. ދެފަރާތް ހަމަހަމަޔަށް ބަލައިގެން ހަގީގަތް ހާމަކުރުމުގެ ގޮތުން ކުރާ ކަމެއް ނޫސްވެރިކަމަކީ. ކޮންމެ ވާހަކައެއްގެ ވެސް ދެފަރާތް ގެންނަން ޖެހޭނެ. ފަސް ކާފެއް އޮވޭ. ކޮންމެ ވާހަކައެއްގެ ވެސް ދެފަރާތް ގެންނަން ޖެހޭނެ. ތެދު ބަހުން ވާހަކަ ދައްކަން ޖެހޭނެ. އާދެ، ތި އިވިވަޑައިގެންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެދެއްވި ވާހަކަ. ލައިވް ކެމެރާގަ ވަގުތު ހުރިހާ ރައްޔިތުންގެ ކުރިމަތީގަ ޖެހިގެން އައި ދުވަހު ނުވަތަ އެ ރޭގެ ދަންވަރު ދެން މި ނޫސްވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ މި މުތުލަގަށް ބޮޑު ސިންގާ ދޮގެކޭ ރައީސުލްޖުމްހޫރިއްޔާ މި ހެއްދެވި. މި އެއްގޮތަކަށް ވެސް ތިހެނެއް ނޫނޭ ތިކަން ވީކީއެއް. މި ހަމަ ރާއްޖޭގެ ފުންނާބު އުސް ދެ ނޫސްވެރިޔަކު މިކަމަށް. އެއްބޭފުޅަކީ ދެން ހަމަ މި ނޫސް އިދާރާގެ މި އެޑިޓޯރިއަލް ޕޮލިސީއާ މި ޒިންމާވެވަޑައިގަންނަވާ ބޭފުޅާ ވެސް މެ. މި ބޭފުޅާ ވެސް މި އެބޮތް މި ހަމަ ސްޓޭޓްމަންޓެއް ނެރުއްވާފަ، މި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ހެއްދެވި އިތުރުފުޅެއް ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އަދި މިހާރު ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ މީގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ މި ބައެއް ނޫސްވެރިން. އަދި ފާހަގަކޮށްލަން ޖެހޭ މިހާރު ތި ފެނިވަޑައިގަންނަވާ ޓްވީޓް ކުރައްވާފަ އޮތް ނޫސްވެރިޔާއަކީ އެ ދުވަހުގެ އެ ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެން ނޫސްވެރިއެއް ވެސް ނޫންކަން އަޅުގަނޑު ދިވެހި ރައްޔިތުންގެ މައުލޫމާތަށްޓަކާ ހިއްސާ ކޮށްލަން. ދެން ކޮންމެއަކަސް އެބޭފުޅާ ފެންނަ އެއްޗެއް އޮތީ އެބޭފުޅާ ލިޔުއްވާފަ. އަޅުގަނޑު މިހާރު ތިބޭފުޅުންނަށް މި ހިއްސާ ކޮށްލަނީ އެދުވަހުގެ ރައީސުލްޖުމްހޫރިއްޔާއާ އެކުގަ ރައީސް އޮފީހުގަ ބޭއްވި ބައްދަލު ކުރެއްވުމުގަ. އާދެ، މި އޯޑިއޯ އެބަ އުޅޭ އަޅުގަނޑުގެ ތެރޭގަ، މި އެކި ސޯޝަލް މީޑިއާގެ މި ތަންތާނގަ އެބަ އުޅޭ. އެހެމަ އަޅުގަނޑުގެ ޗެނަލްގެ ބެލުންތެރިންނަށް އަޅުގަނޑު ހިއްސާކޮށްލަން މި ބޭނުންވަނީ މި ނޫހުގެ މި އެޑިޓަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ބައްދަލުވުމުގަ ހިއްސާކުރި ވާހަކަ. ތިބޭފުޅުން އައްސަވާލަން. އަޅުގަނޑު ގައިމުވެސް މީޑިއާގެ މަސައްކަތުން މި ސަރުކާރާ އެންމެ އިދިކީލަ އެޑިޓޯރިއަލް ޕޮލިސީއެއް ގެންގުޅޭނެ އެއްތަނަކަށް ވާނެ އަދަދު. އެ އަޅުގަނޑު ހަމަ މަނިކުފާނަށް އަދި މި ވަގުތުގަ މި އެޑިޓޯރިއަލް ޕޮލިސީގެ ތަފާތުކަމެއް ހުއްޓަސް ހަމަ ދުރު މީހުންނެއް ނޫން. އެހެންވެގެން ހަމަ ވަރަށް ސާފު ދިވެހި ބަހުން މި ބޭފުޅަކު މި ވިދާޅުވަނީ، ތިމަންނަމެންގެ އެޑިޓޯރިއަލް ޕޮލިސީއަކީ ސަރުކާރާ އިދިކީލި ޕޮލިސީއެއް ކަމަށް. އިދިކީލި މި ބަހުގެ މާނަޔަކީ އަޅުގަނޑު ހިތުން ހަމަ ކޮންމެ ބޭފުޅަކަށްވެސް އޮޅިވަޑައިގެންފައެއް ނޯންނާނެ. އެ ހަމަ ގައިމުވެސް އެއްކޮޅުވުމެއް ނޫން. އެހެންވީމަ، ސަރުކާރާ އިދިކީލި އެޑިޓޯރިއަލް ޕޮލިސީއެކޭ މިއޮތީ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެދެއްވި މި ބައްދަލުވުމުގަ ފާހަގަކުރެއްވި ސަރުކާރާ ދެކޮޅު، އިދިކީލި ދެކޮޅު މި ހަމަ އެއް މާނަތަކެއް ނެގޭ ހަމަ ބަސްތަކެއް މި ހުންނަނީ. އެހެންވީމަ، މި މޭރުމުން ވާހަކަ ދެއްކެވިކަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. މިއޮތީ މިކަމާ ގުޅުން ހުރި ހެކިވެސް މިއޮތީ. ދެން ހަމަ ތިބޭފުޅުން އެކަމަކު މި ނޫސްވެރިން އެބަ ވިދާޅުވޭ ރައީސުލްޖުމްހޫރިއްޔާ އިތުރުފުޅު ހައްދަވަނީ ކަމަށް، ސަރުކާރު އިތުރުފުޅު ހައްދަވަނީ ކަމަށް. މި މިސާލުން އެކަނިވެސް ދިވެހި ރައްޔިތުންނަށް ފާހަގަވެގެން މިދިޔައީ ހަގީގަތުގަ ވެސް ދޮގު ހަދަނީ ކޮން ބައެއްކަން. އަޅުގަނޑެއް ނޫން މިހެން މި ބުނަނީކީ. މި ވޮއިސް ކްލިޕް އަޑުއެއްސެވުމަށް ފަހުގަ އަޅުގަނޑުގެ ޗެނަލްގެ ބެލުންތެރިން ތިބޭފުޅުންގެ އަމިއްލަ ނަފްސަށް ހަމަ އިންސާފު ކޮށްލައްވާ. ކޮންބޭފުޅެއްތޯ މިތަނުން އިތުރުފުޅު މި ހައްދަވަނީ؟